సాయిరామ్. ఓకే, సమ్మర్ షవర్స్ స్టార్టెడ్ ఎట్ ముసాపేట్ ఇన్ 2016 విత్ జస్ట్ ఓన్లీ 20 స్టూడెంట్స్. టుడే దీస్ సీడ్స్ సోన్ హ్యాస్ గ్రోన్ ఇన్ టు అ హ్యూజ్ ట్రీ ఆఫ్ నియర్లీ 250 చిల్డ్రన్. సో వీ వర్ ఇంట్రడ్యూస్ టు వేరియస్ లైఫ్ స్కిల్స్, ఇన్కల్కేటెడ్ మోరల్ వాల్యూస్, డెవలప్ డిసిప్లిన్, రివరెన్స్ టు పేరెంట్స్, టెక్నికల్ స్కిల్స్ అండ్ కెరీర్ గైడెన్స్. అబవ్ ఆల్ it has brought us close to divinity as we have learned to love never hurt never. All this has been taught in a fun-filled environment. Overall it has been an enjoyable summer showers, and let me ask my friends to share their experiences. 2016లో ముసాపేట్లో మొదలైన 20 విద్యార్థులతో సమ్మర్ షవర్స్ ప్రారంభం అయ్యాయి. నేడు నాటిన ఈ విత్తనాలు ఇప్పుడు దాదాపు 250 పిల్లలతో భారీ వృక్షంగా ఎదిగింది. సాంకేతిక జీవిత విలువలు, గుణాత్మకమైన జీవిత విలువలు, తల్లిదండ్రులకు వృత్తి మార్గదర్శకత్వం వంటి విలువలు అభివృద్ధి చేయడం పరిచయం చేయబడ్డాయి. ఇది మనల్ని దైవత్వానికి దగ్గరగా తీసుకువచ్చింది. అందరినీ ప్రేమించు, అందరినీ సేవించు, ఎప్పటికీ బాధించకుండా సహాయం చేయండి. అన్నిటికంటే మొత్తానికి ఇది మా ప్రియమైన స్వామి మన కోసం రూపొందించిన వ్యక్తిత్వ వికాస కార్యక్రమం. ధన్యవాదాలు స్వామి. నేను నా స్నేహితులను వారి అనుభవాలను పంచుకోవాలని కోరుతున్నాను. Where have you been during the summer vacation? How did you enjoy then, and how does village look? You know, the river Godavari flows through our village. Wow, it must be very beautiful. Can you describe to me the beauty of your village? Yes, in summer swimming is very enjoyable. It is surrounded by trees, flowers and farmland. Yes, in summer swimming is very enjoyable. It is surrounded by trees, flowers and farmlands. What about you? Where have you been during this summer vacation? Wow, we had a wonderful time. Oh, did you go to Singapore? No, we were here only. But we have spent an amazing time at this summer shows conducted by Sri Satya Sai Seva Samiti Musapet. What is this Seva Samiti? The devotees of Sri Satya Sai Baba conduct a lot of seva activities. Who is Satya Sai Baba? He is worshipped by millions of devotees all over the world. Is that so? What does he preach? We call him lovingly Swami. He says, love all, serve all. Andarni preminchu, andarni sevinchu. What do you mean by seva activities? Narayana Seva, serving the poor people. Balavikas, inculcating moral values in children. Free medical camps and visiting hospitals. They conduct bhajans. Bhajans means Nama Sankirtan. You said you enjoyed summer showers, but it sounds too boring. No, listen to me. Let me tell you what all activities conducted at summer showers. What did you do? The day began with prayers. We have learnt Vedas and Shlokas. Ganapati prayer. Om Gananantva Ganapatikum Havamahe Kavim Kavinam Upavasavastavam Jeshtarajam Brahmana శృణ్వన్ లోతేసాదనం ప్రణౌ దేవీ సరస్వతీ వాజే ఫిర్వాజ దీవతి వీనామా విక్రయవతు గ
సరస్వత్యై నమః శ్రీ గురుభ్యో నమః హరి ఓం. దే ఆల్సో టీచ్ మోరల్ వాల్యూస్. వాట్ డు యు మీన్ బై మోరల్ వాల్యూస్? పాద నమస్కార్. లెట్ మీ నరేట్ యు ఎ స్టోరీ అబౌట్ ద జడ్జ్ అండ్ ద ప్యూన్. దే లివ్డ్ ఎ ఫ్యామిలీ ఇన్ ఎ విలేజ్. దే హ్యాడ్ టూ చిల్డ్రన్. దే వర్ సెంట్ టు హాస్టల్ ఫర్ స్టడీస్. వెన్ ద పేరెంట్స్ విజిటెడ్ ద హాస్టల్, ద ఎల్డెస్ట్ సన్ టుక్ ద బ్లెస్సింగ్స్ ఫ్రమ్ ద పేరెంట్స్ బై ఆఫరింగ్ పాద నమస్కారం. వేర్ యాజ్ ద యంగెస్ట్ సన్ గ్రీటెడ్ దేర్ పేరెంట్స్ యాజ్ హాయ్ మా, హాయ్ డాడ్, బట్ డిడ్ నాట్ టేక్ ద బ్లెస్సింగ్స్ ఫ్రమ్ ద పేరెంట్స్. ఆఫ్టర్ ద విజిటింగ్ అస్ ద పేరెంట్స్ లెఫ్ట్. ఆఫ్టర్ గ్రాడ్యుయేషన్ ద ఎల్డెస్ట్ సన్ హూ టుక్ ద బ్లెస్సింగ్స్ ఫ్రమ్ ద పేరెంట్స్ బికేమ్ ద జడ్జ్ ఇన్ ద కోర్ట్. Whereas the youngest son became a pune in the same court who had to respect and offer salutations to everyone who entered the court. Moral: when we take blessings from our parents, we are respected by everyone in the society like the eldest son. Whereas the youngest son had to respect everyone because he did not take the blessings from his parents. Chant Sai Gayatri Mantra. సాయి గాయత్రి మంత్రమును ప్రతిరోజు పఠించుకోవాలి. ఓం సాయీశ్వరాయ విద్మహే సత్యదేవాయ ధీమహి తన్నః సర్వ ప్రచోదయాత్. ద పొటెన్సీ ఆఫ్ గాయత్రి మంత్ర ఈజ్ ఇన్క్రెడిబుల్. ఇట్ కెన్ హెల్ప్ పీపుల్ find solution to our all problems. So let us make it a habit every day to chant the Gayatri Mantra before starting our daily chores. Don't use gadgets while eating. భోజనం చేసేటప్పుడు టీవీ కానీ ఫోన్ కానీ ఉపయోగించరాదు. మదర్ సేమీ సేమీ. వాట్ హ్యాపెన్డ్ యమునా, వై ఆర్ యు క్రైయింగ్? హో మా, ఐ హాడ్ ఎ టెరిబుల్ డ్రీమ్ దట్ ఐ బికేమ్ బ్లైండ్. ఐ టోల్డ్ యు నో, డోంట్ వాచ్ టీవీ ఫర్ లాంగ్ అవర్స్ వైల్ ఈటింగ్, స్టడీయింగ్ ఆర్ డూయింగ్ అదర్ యాక్టివిటీస్. ఎస్ అమ్మా, టుడే ఐ అండర్స్టాండ్ ద ఇంపార్టెన్స్ ఆఫ్ యువర్ వర్డ్స్ అండ్ ఐ ప్రామిస్ యూ టు ఒబే. ఓకే. Don't get angry. Man loses 3 months of energy acquired, and it is also said in Bhagavad Gita that man loses ability to discriminate what is good and bad. This leads to following the wrong path. Kopamunu adigaminchuta. తన కోపమే తన శత్రువు, తన శాంతమే తనకు రక్ష దయచుట్టంబౌ, తన సంతోషమే స్వర్గము, తన దుఃఖమే నరకముండు తద్యము సుమతి. Avoid telling lies. Abaddalu aadakudadu. Do you know who is father of our nation? Mahatma Gandhi. Yes, let me narrate a story. When Mahatma Gandhi ji was very young, his mother used to observe fast every day. She would eat food only after the crow crowed. One day not crow, so Mahatma Gandhi ji was very sad because his mother did not break the fast. So he hid behind the tree and crowed like a crow. After some time, the crow came and crowed. Gandhiji's mother Putti Bhai did not get angry and punish him. She explained to him that we should not tell lies again and led them to the path of telling truth. Always tell truth. Ellapudu satyamune palukuta. Satya Harishchandra, he lost his kingdom and his family, but he never gave up the path of truth and dharma. Pray to God before eating, taking food. Bhojanam chese mundu Bhagavantuni prarthinchuka. Bhojanam chese mundu Bhagavantuni prarthinchuka. Om Brahmarpanam Vihi Brahmagno Brahmanahutam Brahmaivatena Gattavyam Brahmakarma Samadhina Aham Vaishvanaro Bhutva Praninam Deham Ashitaha Pranapana Samayukta Prachamyannam Chaturvidam
బ్రహ్మార్పణం, చాంటింగ్ బ్రహ్మార్పణం బిఫోర్ కన్స్యూమింగ్ ఫుడ్, శాంటిఫైస్ ఫుడ్. Being punctual and always offer prayers to God. Being punctual inculcates discipline, time management, regularities and develops good habits in us. Informing parents before going out and offering prayers to God before going out and doing any such work enables us to receive the blessings of our elders and God. Don't waste time. సమయాన్ని వృధా చేయకూడదు. స్వామి సేస్ టైమ్ వేస్ట్ ఈస్ లైఫ్ వేస్ట్. ఎవ్రీ మూమెంట్ ఆఫ్ టైమ్ యూటిలైజ్డ్ ఇన్ ఏ ప్రాపర్ వే ఇన్ ప్రొడక్టివ్ వర్క్. డోంట్ వేస్ట్ ఫుడ్. అన్నం పరబ్రహ్మ స్వరూపం, దాన్ని వృధా చేయకూడదు. స్వామి సేస్ ఇఫ్ యు వేస్ట్ ఫుడ్ టుడే లేటర్ వి విల్ సఫర్ విత్ పాంగ్స్ ఆఫ్ హంగర్. వాట్ ఎల్స్ డిడ్ యు లెర్న్? We also attended spoken English classes, arithmetic classes, dance classes, computer classes and electrical classes. They also had special lectures on weekend with eminent personalities. One of such are about Indian culture. India is a land of rich cultural heritage. It is vibrant with its customs, traditions, religions and languages. It is the birthplace of many religions of the world like Hinduism, Sikhism, Buddhism and Jainism. Unity in diversity is one of the major characteristics of Indian culture. Also, major number of inventions were done by Indian scientists, like zero was invented by Aryabhatta and the first plastic surgeon was Sushruta, and the law of gravity is actually invented by Bhaskaracharya. So after knowing all these things, I'm really proud of my country. Next, robotic classes. In robotic classes, we learn sensors and types. Sensors means nothing but the device which senses a physical phenomenon and gives us an output. There are two types of sensors. One is ultrasonic and other is PIR. In ultrasonic sensor, examples are submarines. PIR full form is passive infrared. It is mostly used in security alarms and elevators. An elder sister had beautician classes, mehendi classes and importance of Bhagavad Gita. We have also learned a story of Lord Rama. Do you know alphabets? Yes, A, B, C. A for apple, B for ball, C for cat. No, let me explain to you. A, B, C, always be cheerful. What is that which fascinated about the story? Let me narrate the story. During their childhood, Rama always won the game they played. Once, he wanted Bharata to win the game. So, he purposely lost the game. Even though he lost the game, he was still cheerful. So, Swami says, always be cheerful. Above all, we had served delicious breakfast and we participated in preparing breakfast, which gave us immense joy. I also enjoyed the yummy dishes served by my grandmother. When it rained cats and dogs, we swept the premises. Since the water is elixir of life, we have participated in serving water in water camp. My grandfather is a good artist. He taught me to draw and paint. Wow, wonderful. We have also art and craft classes, drawing and painting. My experiences at the Sharma Showers was like a sumptuous meal served to us for our personality development. Finally, with great pleasure, enthusiasm, joy, we have gathered here for the closing ceremony. We thank the all organizers and members for giving us fruitful, fun-filled, productive summer vacation. Chivariga chala anandamto utsahamto memu ee roju mugimpu vedaka kosam ikkada samavesham ayyamu. Nirvahikulaku mariyu sabhyulaku maa dhanyavaadalu. Wow, it seems to be a beautiful program. We would also like to join in the summer camp next year. Sairam!
ఎత్తాలి. నిజంగానే చేస్తున్నారా? ఇలా కాదు, ఇలా ఎత్తాలి. ఎంత మంచిగా వాల్యూస్ నేర్చుకుంటున్నారా? క్లాప్స్ కొట్టాల్సిందే. అయితే అంతేకాకుండా ఫోన్స్ వాడడం, టీవీ చూడడం, ల్యాప్టాప్ యూజ్ చేయడం, గేమ్స్, అమ్మో ఈ రోజులో అయితే ఎవరు చూసినా పబ్జి, అక్క ఫ్రీ ఫైర్, అక్క ఆ గేమ్, బైక్ రైడర్, క్యాండీ క్రష్, టెంపుల్ రన్, అమ్మో వీళ్ళందరూ వింటే వాళ్ళు బాగా ఎడిక్ట్ అయిపోయారు. ఇన్ని గేమ్స్ ఉన్నాయి అసలు. అందుకే స్వామి ఏం చేశారో తెలుసా? అదే ఒక వాల్యూగా పెట్టారు. ఏంటంటే ఫోన్స్ మొబైల్స్ ఎవరు వాడకుండా ఇంట్లో ఉంటున్నారు? మీరే చెప్పాలమ్మ, అందరూ చెప్పాలి. పిల్లలు ఎంతమంది ఇంట్లో ఫోన్ వాడకుండా ఉంటున్నారు? తక్కువ మంది. తక్కువ అంటే తక్కువ సేపే వాడాలి, అవసరం పెడితే వాడాలి. వాడుతున్నారు అవసరం తగినంత వరకు వాడితే పర్వాలేదు. చేయండి ఒకసారి, ఎంతమంది చూసారా? కౌంట్ చేసేచ్చు, కౌంట్ చేసేవచ్చు. అంటే చాలా తక్కువ మంది అలా వాడుతున్నారు అనమాట. ఓకే, మన పిల్లలు ఇప్పుడు మెల్లగా ట్రాక్ లో పడుతున్నారు కదా? పడుతున్నారు. నెక్స్ట్ ఇంకా కోపడిన అమ్మో ఏ ఇంట్లో చూసినా ఇది మాత్రం ఉంటుంది. మా ఇంట్లో అయినా సరే, మా చెల్లి మా తమ్ముడు కోపం అంటే అబ్బా, మా ఇంట్లో కాదు ఇక్కడికి వచ్చిన తర్వాత పిల్లలు ఎంతమంది కోపం తగ్గించుకున్నారమ్మా చెప్పాలి, మీరే చెప్పాలి. ఓకే, చాలా వరకు తగ్గించుకున్నారు. వెరీ గుడ్. ఇంకోటి ఇది ప్రతి వారు చేసే పని. పెద్దవాళ్ళైనా చిన్నపిల్లలైనా ముసలి వాళ్ళైనా ఆఖరికి ఇంత చిన్నపిల్లడైనా చెప్తాడు. అది అబద్ధాలు చెప్పడం. ఇది ఎంత చెడ్డ అలవాటు మనందరికీ తెలుసు కదా? కానీ చాలా మంది పిల్లలు ఇక్కడికి వచ్చిన తర్వాత వాల్యూగా పెడితే వాళ్ళందరూ మానేశారు. అది ఎంతవరకు నిజమో మీరే చెప్పాలమ్మా. ఎంతమంది అబద్ధాలు ఆడటం మానేశారు? అబద్ధాలు ఆడటం మానేశారు. ఓకే, ఇది కూడా హ్యాండ్స్ మీద కామెంట్ చేయొచ్చు. ఓకే, రైట్. నెక్స్ట్ బాగానే పాటిస్తున్నారు. రైట్. నెక్స్ట్ బ్రహ్మార్పణ. తినేటప్పుడు, తినే ముందు ఎంతమంది దేవుడికి దండం పెట్టుకొని తింటున్నారు? పిల్లలు ఎంతమంది ఇంట్లో పిల్లలు దేవుడికి దండం పెట్టుకొని భోజనం చేస్తున్నారు? వావ్, నైస్. చాలా చేస్తారు అమ్మో. అంటే వారు తినే రోజు ఫుడ్ కూడా ప్రసాదంగా ప్రేయర్ చేసుకొని ప్రసాదంగా స్వీకరిస్తున్నారు. అవునవును, వాళ్ళ హెల్త్ ఎంతో మంచిగా ఉంటుంది, వాళ్ళ మైండ్ సెట్ కూడా ఎంతో పాజిటివ్ గా ఉంటుంది. ఓకే, ఇంకా అమ్మా ఇది మనం ప్రతి వారం చేస్తాం. ఈ బయటకు వెళ్తాం, ఎవరికి చెప్పకుండా వెళ్ళిపోతాం. ఇంట్లో వాళ్ళు టెన్షన్, అమ్మో నా అబ్బాయి ఎక్కడికి వెళ్ళిపోయారు, అమ్మో నా అమ్మాయి ఎక్కడికి వెళ్ళిపోయారు, అమ్మో వీడు ఎక్కడికి వెళ్ళారో తెలియదు, వీడి ఫ్రెండ్స్ ఎక్కడికి వెళ్ళారో తెలియదు, ఫోన్లు చేయండి అంటూ ఉంటాం. చేస్తే దొరకరు, మరి ఏంటి పరిస్థితి అనేసి ఆలోచిస్తున్నారు కదా? అప్పుడు అందుకే మన స్వామి చెప్పిన ప్రకారం ఇంటికి బయటికి వెళ్లే ముందు ఇంట్లో ఎవరికి అయినా చెప్పి వెళ్ళాలి అని పెట్టాం, నియమంగా పెట్టాం. ఇది ఎంతమంది పాటిస్తున్నారు? ఇంటికి వెళ్ళే, ఇంటి నుంచి బయటకు వెళ్ళేటప్పుడు నేను ఇక్కడికి వెళ్తున్నానమ్మా, ఇక్కడికి వెళ్తున్నాను నాన్న అని ఎంతమంది చెప్తున్నారు? అబ్బో పర్లేదు, చాలా మంది ఉన్నారు. మరి ఏమనుకున్నావు స్వామి స్టూడెంట్స్ అక్కడ? అబ్బో. తర్వాత ఇంట్లో మనం ఎప్పుడు ఎక్కువ వేస్ట్ చేసేది ఏంటి? చాలా వేస్ట్ చేస్తాం కదా. సో టైం ఒక్కసారి పిల్లల కోసం ఇంత కష్టపడి ఇంత మంచిగా తయారయ్యారు కదా, మరి వాళ్ళ కోసం ఒక్కసారి వినబడట్లేదు పిల్లలు ఇక్కడ వినబడుతున్నాయా? పిల్లలు మీకు వినబడట్లేదంట, కొంచెం పిల్లలు చెప్తున్నారు. క్లాప్ చెలకొట్టాలి, క్లాప్ చెలకొట్టాలి. చెప్పండి అమ్మా కొంచెం పేరెంట్స్ కి. 1 2 1 2 1 2. ఓకే, చాలా చేతులు నొప్పి. ఓకే, ఒక్క నిమిషం, ఊరికే మనమే మాట్లాడుకుంటాం, మనమే మాట్లాడుకుంటున్నాం కదా, ఇప్పుడు వేరే వాళ్ళకి ఛాన్స్ ఇద్దామా? ఇద్దాం, ఇద్దాం. ఇన్ని రోజులు మన పిల్లలు అన్ని నేర్చుకుంటున్నారు కదమ్మా, స్వయంగా వాళ్ళు ఏం నేర్చుకున్నారో వాళ్ళ మాటలోనే విందామా మరి. Om Shri Sai Ram, this is Lakshmishree of class 10, studying in Tamris Mushirabad Girls' World. After attending the spoken English classes for 1 month, it's the time to express my views on this incredible program. Firstly,
I would be glad if I can express my gratitude to Abraham sir, our spoken English sir. In this generation, spoken English plays a vital role in improving the public skills and speaking skills. Spoken English is a global language. It creates a great impact on globalization. Nowadays, most of the people, they are lacking behind in speaking and in communicating with others. But the spoken Swami realized the problem. The Satya Sai Seva organization has realized the problem. And Swami gave us a gift as Abraham sir. He took the classes in a great way. We used to have 1 hour session, and in that 30 minutes we would learn all the things according to the grammar. And in another 30 minutes we would participate in activities that enhanced the joy of learning. Yesterday 29 people came forward to speak just because of the courage that sir gave us. And today I can be able to speak in front of you because of the courage, because of the confidence that I got from sir. And we are going to spark more and more in upcoming future. The courage and the enthusiasm that we would eagerly wait for the sir's class, because the activities and the participation of every student. Sir never screams at anyone. Sir never yells at anyone. He will just simply smile and he will just simply explain everything. We were blessed with divine routines every day. We were blessed with the divine routines in the summer camp. Finally, I want to conclude that this summer camp is like heaven in the sun. In these premises are like golden temple. We have to make it diamond one. I'm glad that I'm a part of it. And finally, I want to say is we were the upcoming citizens. The sir taught us that we were the upcoming citizens of India. We have to change India. We have to change Indian society. And this India is not safe anymore. This India is being destroyed by the political leaders at present. So let's begin to change the India. Thank you. మరి ఇప్పుడు అబ్బాయిలో అబ్బా మా అబ్బాయి ఎప్పుడు చేస్తాడబ్బా, నా కొడుకు ఎప్పుడు చేస్తాడు అని వెయిట్ చేస్తున్నారు కదా, చేస్తున్నారా లేదమ్మా? మరి వాళ్ళు వచ్చే సమయం వచ్చేసింది. కాకపోతే ఇక్కడ అందరికీ ఒక సర్ప్రైజ్ ఉంది. సర్ప్రైజ్ ఉంది, అడగండి ఏంటదని. అది మేము చెప్పము, చూపిస్తాం అని పిల్లలు అంటున్నారు. వాళ్ళు పిలిచేద్దామా మరి? స్వర్ణయుగం స్థాపించాడు. సత్యం ధర్మం శాంతి ప్రేమల స్వర్ణయుగం స్థాపించాడు. రామరాజ్యమని ప్రేమ జ్యోతి వెలిగించాడు. సాయి ప్రేమ జ్యోతి వెలిగించాడు. సేవను మించిన సాధన లేదని శంఖారావము చేశాడు. శంఖారావం చేశాడు. గ్రామ సేవయే రామ సేవయని ఆచరించి చూపించాడు. తల్లని ఒడిలో దీనుల చేసి తల్లి ప్రేమ అందించాడు. తల్లని ఒడిలో దీనుల చేసి తల్లి ప్రేమ అందించాడు. జయ జయ సాయిరాం, జయ జయ సాయిరాం, జయ జయ సాయిరాం.
వేద సంస్కృతికి జీవం పోసి ధర్మ నిరతి బోధించాడు, ధర్మ నిరతి బోధించాడు, యువశక్తిని నవశక్తిగా మలచి సన్మార్గంలో నడిపాడు. ప్రవహింపజేసి కరుణించాడు. నా జీవితమే సందేశం అని విజయ భేరి మ్రోగించాడు, నా జీవితమే సందేశం అని విజయ భేరి మ్రోగించాడు. జై సాయిరాం, జై జై సాయిరాం, జై జై సాయిరాం. సర్వేశ్వరుడే సత్య సాయిగా అవతరించినాడు, అవతరించినాడు, మానవ జాతిని మహోన్నతంగా తీర్చిదిద్దినాడు, తీర్చిదిద్దినాడు. సత్యం ధర్మం శాంతి ప్రేమల స్వర్ణయుగం స్థాపించాడు, స్వర్ణయుగం స్థాపించాడు. జై జై సాయిరాం, జై జై సాయిరాం, జై జై సాయిరాం, జై జై సాయిరాం. వాళ్ళు ఆ 2 నెలల రోజులు కూడా నేర్చుకుంటున్నారు వస్తున్నారు అని కాకుండా, ఈ 4 రోజులు సత్యసాయి సేవా సమితి కుటుంబ సభ్యులలో మనం కూడా భాగమై ఏ విధంగా దీన్ని మనం చెయ్యాలి, ఏ విధంగా మనం కూడా ఒక చిన్న మన యొక్క సేవా కార్యక్రమాన్ని మనం దానితో వాళ్ళందరితో పాటు నిర్వర్తించాలి అని చెప్పి మనం అందరం ప్రతి ఒక్కళ్ళం ఆలోచించుకుందాము. అట్లీస్ట్ నెక్స్ట్ ఇయర్కైనా సరే తల్లిదండ్రుల్లో కనీసం ఒక 10 మంది సత్సాయి సేవా సమితి సభ్యుల తరఫున వాళ్ళతో పాటు మీరు జాయిన్ అయ్యి చక్కగా ఈ సేవా కార్యక్రమాల్లో పాల్గొనాలని నా స్వామివారికి నా విన్నపము. స్వామివారు మీ అందరినీ కూడా బ్లెస్ చేయాలని చెప్పి, ఇక్కడ చూడండి ఓన్లీ టీచింగే కాదు అవునా, ఇక్కడ సత్సాయి సేవా ఆర్గనైజేషన్స్లో ఏమవుతుంది అంటే ఓన్లీ టీచింగ్ మీద ఫోకస్ చేయరు. చాలామంది సమ్మర్ క్యాంప్స్లో పిల్లల్ని ఎందుకు పంపిస్తారు, ఇంట్లో గొడవ భరించలేక సమ్మర్ క్యాంప్స్కి పంపిస్తారు అవునా. చాలా వరకు సమ్మర్ క్యాంప్స్ అలానే ఉంటాయి, వీళ్ళు ఇంట్లో ఉదయం నుంచి సాయంత్రం దాకా ఉంటారు, ఉన్న దగ్గర నుంచి వీళ్ళు మనకి గొడవ గొడవ చేస్తుంటారు అని చెప్పి. కానీ సత్యసాయి సేవా ఆర్గనైజేషన్స్లో సమ్మర్ క్యాంప్ అలా ఉండదండి. సమ్మర్ క్యాంప్ ఇక్కడ మానవతా విలువల్ని పెంపొందించడానికి, అలానే వారు మంచి మార్గంలో నడవటానికి, అంటే మనం చిన్నప్పటి నుంచే ఈ మానవతా విలువల్ని మనలో నాటామనుకోండి, పిల్లలలో నాటితే పెద్ద అయిన తర్వాత వాళ్ళు మంచి పౌరులుగా సమాజానికి అందుతారు, సమాజంలో మంచి పౌరులుగా గుర్తింపు పొందుతారు. ఓకే, తల్లిదండ్రులుగా మీరు కూడా ఈ యొక్క మంచి కార్యక్రమంలో పాలు పంచుకొని సేవా సమితి సభ్యులకు సహకారం అందించాల్సిందిగా ప్రార్థన. సాయిరాం వస్తున్నారు, ఏం చేయాలి మనం, ఇన్వైట్ చేయాలి, ఇన్వైట్ ఎలా చేయాలి, మనం వచ్చేసి రావాలి కదా అన్న, రావాలి ఏం చేయాలి, గట్టుకోండి ఇంకా ఇంకా. ఓకే ఓం శ్రీ సాయిరాం, ఇట్స్ మై ప్లెజర్ టు ఇంట్రడ్యూస్ మై సెల్ఫ్ యశస్విని, స్టడింగ్ ఇన్ 10th స్టాండర్డ్. Today I stand before you with immense gratitude to express my views on this summer camp. Sri Satya Sai Seva Samiti conducted free summer camp every year. It is an exciting opportunity for
children of all ages to spend their time productively by learning valuable life skills. We learn many new things in a safe environment away from home and develop a sense of independence. We also made friends and socialized, develop our skills and self-confidence. The summer shower start at 5:45 a.m. in the morning. First, we began with prayers and Vedam chanting to obtain divine energy and refresh our minds. They conducted spoken English, reasoning, arithmetic, beautician, art and craft, dance, electrical and computer classes. Spoken English class, teacher Abraham sir. Sir introduced us new activities every day to upgrade our communication. He teaches us in a perspective manner. He presents new words while speaking. When we were mournful, he conducted games regarding English and crack jokes to make us energetic. English class was wielding. Computer teachers are Devendra Anaya and Yogesh Anaya. First, we don't know what is how computer is used for us. We also learned Winword, Excel and PowerPoint. Winword used to make professional quality documents, letters, reports, etc. MS Word is a word processor developed by Microsoft. It has advanced features which allow us to format and edit files and documents in the best possible way. Excel is a spreadsheet program from Microsoft, a component of its Office product group for business applications. Microsoft Excel enables users to format, organize and calculate data in spreadsheets. Microsoft PowerPoint is useful slideshow presentation program. It is a standard component of the company's Microsoft Suite software and is bundled together with Word, Excel and Office productive tools. The program uses slides to convey information rich in multimedia. We also learn moral values. We have special lectures with eminent personalities who improve our knowledge. They also provide delicious food during these 30 days. By today, summer camp is achieving a big success. This is all because of the grace of the Swami and the teamwork of Sri Satya Sai organizers. I am very thankful to everyone. Thank you for giving me this valuable opportunity to speak on this special occasion. Thank you. నాటికి వీరని బంధం మనదే సాయిమాం తల్లిలాలించి తండ్రిలా పాలించి గురువులా బోధించి తోడు నీడగా నిలిచావు ప్రతి నిమిషం నీ కోసమే ప్రతి అరుగు నీతోనే సాయిమా జీవితం నీవేగా సాయిమా జీవితం నీవేగా నీ చిరునవ్వే మాలోకం నీ దర్శనమే మా భాగ్యం నీ చిరునవ్వే మాలోకం నీ దర్శనమే మా భాగ్యం బంగారు అంటూ ప్రేమించావు తల్లిలా లాలించి తండ్రిలా పాలించి గురువులా బోధించి ప్రేమ మార్గము చూపావు ప్రతి నిమిషం నీ కోసమే ప్రతి అరుగు నీతోనే సాయి
జీవన మయనంలో మార్గదర్శివాలిని చావు, కష్ట సుఖాలలో మాతరుగాని చావు. సాయి మన ప్రేమ బంధన్ అపూర్వం, సాయి మన ప్రేమ బంధన్ అపూర్వం. సాయే జీవితం సాయే శాశ్వతం, సాయే జీవితం సాయే శాశ్వతం. ప్రతి నిమిషం నీకోసమే, ప్రతి అరుగు నీతోనే. సాయి మా జీవితం నీవేగా, సాయి మా జీవితం నీవేగా. ప్రతి నిమిషం నీకోసమే, ప్రతి అరుగు సాయి మా జీవితం నీవేగా, సాయి మా జీవితం నీవేగా. ప్రతి నిమిషం నీకోసమే, ప్రతి అరుగు నీతోనే. సాయి మా జీవితం నీవేగా, సాయి మా జీవితం నీవేగా. పిల్లలు ఇప్పుడు ఇక్కడ పంపించినందుకు మీ అందరికి సంతోషంగా ఉందమ్మా, అందరు సంతోషంగానే ఉన్నారా? మంచి హ్యాబిట్స్ వచ్చినాయి కదా మీ పిల్లలకి. ఇంత సేవ చేసిన మా సేవాదాల పిల్లలందరికీ కూడా నేను ధన్యవాదాలు చెప్పుకుంటున్నా. నెక్స్ట్ ఇయర్ కూడా మీ పిల్లల్ని ఇంకా ఇంకా పంపించి మీరు బాగా రావాలి. ఇది స్వామి మీకు పిల్లలకి ఇచ్చిన అవకాశాన్ని, ఇది మీరు సాయిరామ్ వాళ్ళ అభివృద్ధి స్వామి. మీ అందరికి ధన్యవాదాలు. మీ పిల్లల్ని ఇంకా బాగా చదివించుకుని మంచి మార్గంలో తీసుకురావాలని మీరు ఏం భయపడద్దు, స్వామి ఉన్నారు మనకి చక్కగా ఉంటది, మీరు అందరు హ్యాపీగా ఉండాలని స్వామి మనసారా కోరుకుంటున్నాను. మాకు ఒప్పండి కూడా మాకు ఇష్టం లేకపోయినా సరే మాంసాహారాన్ని బలవంతంగా పెడుతున్నారు, మాంసాహారం మా చేత ఒప్పంగా కూడా పనిపిస్తున్నారు ఇది చెప్పి కంప్లైంట్ చేస్తున్నారు. సో తల్లిదండ్రులందరికీ కూడా నేను చేతులు జోడించి మిమ్మల్ని విమ్మనించుకుంటుంది. వాళ్ళని దయచేసి బలవంతం చేయొద్దు, వాళ్ళ పనులు అంటే వదిలేసేయండి. శాకాహారం మాత్రమే వాళ్ళకి ఇవ్వాల్సిందిగా కోరుతున్నాను, ఎందుకంటే వాళ్ళు చాలా చక్కగా వేయడం ఏంటో కూడా ఛాన్ చేస్తున్నారు. దయచేసి వాళ్ళని బలవంతం చేసి మాంసాహారం తినిపించొద్దు ప్లీజ్ సాయిరామ్, థ్యాంక్ యూ. నెక్స్ట్ క్లాస్కి నేను వాళ్ళు అడిగినప్పుడు మీరు బలవంతం చేయకుండా తినిపించలేదు అని చెప్పాలి. సాయిరామ్ అందరికీ చాలా థ్యాంక్ యూ విన్నందుకు. జై సాయి. Thank you.
సత్యనారాయణ నారాయణ సత్యనారాయణ
ఇప్పుడు కానీ మన సైనికులు గంగా నది దాటడానికి సిద్ధంగా లేరు, అందుచేత మనం తిరిగి వెళ్ళిపోదాం. ఇక్కడ గుహల్లో ఎందరో యోగులు తపస్సు చేసుకుంటున్నారని వారిని దర్శించుకొని రమ్మని మన గురువర్యులు అయిన సోక్రేట్స్ చెప్పారు. ఎవరైనా తపస్సు చేసుకుంటున్న యోగేశ్వరులు ఉంటే వాకాబు చేసి చెప్పు, కలుస్తాను. మైక్ లేదు. అలెగ్జాండర్, ఎవరైనా యోగిని కలిశారా? కలిశాను సార్. ఆయన ఏందన్నా? ఆయన చాలా కాలంగా తపస్సు చేస్తున్న మహాజ్ఞాని అట. ఉదయం సూర్య ఉపాసన చేస్తుండగా వెళ్ళాను. సూర్య కిరణాలు అడ్డుగా నిలిచాను సార్. అయితే అడ్డు తప్పుకోమన్నాడు. నేను మీ గురించి ఎన్ని చెప్పినా ఏమి మాట్లాడలేదు. సరే, నేను వెళ్తాను, చూస్తాను ఏమంటాడు. సరే సార్, ఆయన ఉన్న గుహకి మిమ్మల్ని తీసుకువెళ్తాను. నేను బయట వేచి చూస్తాను. సరే పదా. యోగేశ్వర నమస్తే. ముందు అడ్డు తెలుగు. ఇప్పుడు చెప్పు, ఎవరు నువ్వు, ఏమి కావాలి నీకు? శత్రువులను సంహరించి ఈ దేశంలోని అపారమైన ధనరాశుల్ని రత్నరాశుల్ని పోగు చేసుకొని మా గ్రీకు దేశానికి తీసుకువెళ్తున్న అలెగ్జాండర్ బయటి రిపులు నెత్త పట్టగలడు. తత్వం మెరిగినంత ధన్యుడో నరిల్లా. ఉన్న మాట తెలుపు చిన్న మాట. లోపు శత్రువులా, ఎవరు వారు చెప్పండి. ఇప్పుడే వారిని నా కైవాలానికి బలి చేస్తాను. కామ క్రోధ లోభ మోహ మన్మాత్సర్యములు నేను వాటిని జయిస్తే నేను మీలా సన్యసించాలి. మరి నువ్వు సాధించిన ఘనకార్యం ఏమిటి? ఈ ధనాన్నంతా మా దేశానికి తీసుకుపోతాను. నేను బ్రతికినే నాలుగు భాగ్య భోగ్యాలను అనుభవిస్తాను. నీ మరణాంతరం కుండలో కించించాయా నీకు కూడా వస్తుందా? ముచ్చడి కోసం ఎందుకు అరాచాలు? నీవు చేసిన పనిని భగవంతుని మెచ్చుకుంటాడా? నీవెంత వచ్చేది ఈ ప్రాపంచిక సుఖ సంపదను జయించి మీరు తపస్సు చేసి సాధించింది ఏమిటి? మృత్యుని జయించడం, ఆత్మ సాక్షాత్కారాన్ని పొందడం. మృత్యుని జయిస్తారా? నేను తలుచుకుంటే ఇప్పుడే ఒక్క వేడితో మిమ్మల్ని ఖండించి చంపగలను. ముమ్మాటికి నువ్వు చంపలేవు, నాకు చావు లేదు. నేను నా శరీరాన్ని మాత్రమే ఖండించగలవు, కానీ నేను ఈ శరీరాన్ని కాదు. నేను మరణంలోని ఆత్మని. వా యోగేశ్వర, మీ ధైర్యానికి ఆత్మబలానికి నా జోహార్. మీరు ఆత్మ సాక్షాత్కారం పొందారా? పొందగలనే ఆత్మవిశ్వాసంతో ఆధ్యాత్మిక సాధనను కొనసాగిస్తున్నాను. నాయన అలెగ్జాండర్, భారతదేశం పుణ్యభూమి, కర్మభూమి, త్యాగభూమి, యోగభూమి. ఇక్కడికి వచ్చి ఈ భూమి దగ్గర బంగారం కట్నాలు మూట కట్టుకుపోతున్నాను. కానీ మానవులని మానవులని దైవాన్ని చూపి ఆధ్యాత్మిక తత్వధనాన్ని నువ్వు కించితనే సంపాదించలేదు. వెళ్ళు, సోదరి సాధన పరిపాలించు. ఈ ఐక్య సంపదపై మమకారం విడిచిపెట్టు. ఈ ఆశ్రమానికైనా వెళ్ళి సత్యులను ఆశ్రయించు. ఆధ్యాత్మిక జ్ఞానాన్ని సంపాదించి నీ జీవితాన్ని చరిదాతం చేసుకో. యోగేశ్వర, ఈ భూమండలాన్ని అంతా జయించాలని ఆశ్రయంతో వచ్చాను. కానీ ఏ రోజు నేను ఎవ్వరి ముందు కలవంచలేదు. కానీ ఈ రోజు నేను మీ యోగేశ్వర, ఈ భూమండలాన్ని అంతా జయించాలని ఆశ్రయంతో వచ్చాను. కానీ నేను ఏ రోజు ఎవ్వరి ముందు కలవంచలేదు. కానీ నేను మీ ముందు శిరస్సు వంచి నమస్కరిస్తున్నాను. భగవాను గృహ ప్రాప్తి వస్తు.
జల ప్రవాహ పావిత స్థలే కలేవలంబ్యలంబితాం భుజంగ తుంగ మాలికాం తమడ్డ మడ్డ మడ్డ మన్ని నాద వడ్డ మర్వయం చకార చండ తాండవం తనోతు న శివ శివం జటాభుజంగ పింగళ స్ఫురత్వణామణి ప్రభా కదంబ కుంకుమ ద్రవ ప్రలిప్త దిగ్వధూము మదాంధ సింధుర స్ఫురత్వ గుత్తరీయ మేధురే మనో వినోదమద్భుతం బిభర్తు భూత భర్తరి ఓం నమః శివాయ. ప్రఫుల్ల నీల పంకజ ప్రపంచ కాళిమ ప్రభావలంబి కంఠ కందలి రుచి ప్రబద్ధ కంధరం స్మరచ్చిదం పురచ్చిదం భవచ్చిదం మఖచ్చిదం గజచ్చిదాంధకచ్చిదం తమంతకచ్చిదం భజే అఖర్వ సర్వ మంగళా కళా కదంబ మంజరి రస ప్రవాహ మాధురి విజృంభణా మధువ్రతం స్మరాంతకం పురాంతకం భవాంతకం మఖాంతకం గజాంతకాంతకాంతకం తమంతకాంతకం భజే. ముత్తమంతమం పఠన్ స్మరన్ బ్రువన్నరో విశుద్ధి నేతి సంతతం హరే గురౌ సుభక్తిమాషు యాతి నాణ్యథా గతిం విమోహనం హి దేహి నాం సుశంకరస్య చింత విమోహనం హి దేహి నాం సుశంకరస్య చింత విమోహనం హి దేహి నాం సుశంకరస్య చింత. Thank you.
నందన హనుమా శోక నివారణ భూత నాయక అసురని కందన కనుమా. భజరే
ఎందుకు చేయాలి సేవ అంటే స్వామి చెప్పారు, సేవ చేస్తే సేవ చేస్తాను అన్నారు. దేనికి సేవ చేస్తారు? ఈ జీవన విధానంలో రోజువారీ కార్యక్రమాల్లో మీకు ఎదురుపడే అవాంతరాల నుంచి స్వామిని సేవ చేస్తారు. ఆ అవాంతరం అన్నది, ఆ కష్టం అన్నది ఏదైనా రావచ్చు, ఒక యాక్సిడెంట్ రూపంలో రావచ్చు, ఒక రోగం రూపంలో రావచ్చు, ఒక ఆర్థిక ఇబ్బంది రూపంలో రావచ్చు. ఎటువంటి కష్టమైనా మన మీద సేవ చేసుకుంటే ఆ కష్టం నుంచి స్వామిని సేవ చేస్తారు. ఇది 40 సంవత్సరాలుగా అనుభవించి చెబుతున్న మాట. మైకి పట్టుకుని గట్టిగా చెప్పాలంటే ధైర్యం ఉండాలిగా, దానికి ఒక ప్రూఫ్ ఉండాలిగా. 40 సంవత్సరాల నుంచి అనుభవించి మైకులో గట్టిగా చెబుతున్న మాట, ఇంకా సేవ చేస్తే స్వామిని సేవ చేస్తారు. సేవ చేయాలా వద్దా? మన కష్టాలు స్వామి తీర్చాలా వద్దా? తీర్చాలి అనేది ప్రతి వాళ్ళకి వెళ్తుంది. కాబట్టి మన జీవన విధానంలో రోజువారీ జీవనానికి ఇబ్బంది లేకుండానే కొంత సమయం కేటాయించి సేవ చేద్దాం. ఒక ప్రశాంతంలో సేవల విషయానికి వస్తే అక్కడ 10 రోజులు సేవ ఉంటుంది. అక్కడ 365 రోజులు 24/7 సేవలు జరుగుతూనే ఉంటాయి. ఎలా జరుగుతాయి? మన దేశంలోని 29 రాష్ట్రాల నుంచి సేవాదారులు వచ్చి సేవ చేస్తారు. ఒక నెల ఒక రాష్ట్రానికి, లేకపోతే ఒక నెల 2 రాష్ట్రాలకు అలా విభజించి సేవ చేయడం జరుగుతుంది. కాబట్టి మన తెలుగు రాష్ట్రాలకి 3 సార్లు అవకాశం వస్తుంది. జనవరి, ఏప్రిల్, నవంబర్. ఏప్రిల్లో 2 బ్యాచ్లు, నవంబర్లో 2 బ్యాచ్లు. అంటే మన తెలుగు రాష్ట్రాలకు స్వామివారి ఇచ్చిన అనుగ్రహం ఏంటంటే, స్వామివారి పుట్టి పండుగ నవంబర్ నెల సేవ మనమే చేస్తాం, ఆరాధనోత్సవం ఏప్రిల్ నెల సేవ మనమే చేస్తాం, జనవరిలో సంక్రాంతి పండుగ స్పోర్ట్స్ బ్యాచ్ సేవ మనమే చేస్తాం. మిగిలిన నెలలన్నీ కూడా ఉత్తర భారతదేశం నుంచి దక్షిణ భారతదేశం దాకా అన్ని రాష్ట్రాల వాళ్ళు పంచుకుంటారు, మిగిలిన 27 రాష్ట్రాల వాళ్ళు పంచుకుంటారు. సో అక్కడ 27 సెక్టర్లు ఉంటాయి. ప్రతి సెక్టర్లోని సేవాదండ పెట్టి రాత్రి పగల చేయడానికి మనకి 700 మంది పురుష సేవాదలు కావాలి, 700 మంది స్త్రీ సేవాదలు కావాలి. ఇది నిరంతరంగా జరుగుతున్న కార్యక్రమం. ఇప్పుడు స్వామి మన పిల్లలకి అక్కడ స్కూల్స్లో కాలేజెస్లో అడ్మిషన్స్ ఇచ్చి అనుగ్రహిస్తున్నారు. కాబట్టి మన మోసాపేట సమితి నుంచి కూడా సేవకు కూడా, ప్రశాంతిలోని సేవకు కూడా వీలైనంతమంది ఎక్కువ మంది వెళ్ళేటట్టుగా, పెద్దలకు వీలైతే పెద్దలు, పిల్లలకు వీలైతే పిల్లలు వస్తే, నేనే స్టేట్ ఇన్ఛార్జ్ని కాబట్టి వీళ్ళకి ఎటువంటి ఇబ్బంది లేకోకుండా అక్కడ ఫుడ్ ఫ్రీ, అకామిడేషన్ ఫ్రీ, సేవ కూడా వీళ్ళు చేయగలిగిన సేవ, ఇబ్బంది లేని సేవ నేను అలాట్ చేసి చక్కగా చేయించుకోవడం జరుగుతుంది. కాబట్టి ఈ అవకాశాన్ని అందరం కూడా చక్కగా వినియోగించుకుందామని చెప్పి పేరెంట్స్ అందరికీ కూడా కోరుకుంటున్నాను. సాయిరాం సాయిరాం గారు, మనకు భరత్ నగర్లో సేవా కార్యక్రమాలు చేసుకునేందుకు స్వామి మందిరాన్ని అందరికీ ఏర్పాటు చేశారు. చాలా చాలా ఆనందదాయకమైన విషయం. సో అందరూ ఒక్కసారి థ్యాంక్స్ చెప్పుకున్నాం. ఇప్పుడు విజయవాడ మన తూర్పుగోదావరి జిల్లా నుంచి సింహాద్రి గారు వచ్చి మన పిల్లలకు ఎన్నో వాల్యూస్ చెప్పి గ్యాస్ స్టవ్ రిపేరింగ్ అని చెప్పారు. 5 రోజుల నుంచి పిల్లలకు నేర్పించాలని ఆయన తూర్పుగోదావరి జిల్లా నుంచి ఇక్కడే ఉన్నారు. ఒక 2 నిమిషాలు ఆయన మీతో షేర్ చేసుకుంటారు అన్ని విషయాలు. సాయిరాం. ఓం శ్రీ సాయిరాం. ఓం శ్రీ సాయిరాం. అందరికి ఆకలి వస్తుంది, అందరి ఆకలి బాధలు ఉన్నారు. స్వామి భగవంతుడు వర్షం ఎందుకు కురిపించాడో మీకు ఎవరికైనా తెలుసా? భగవంతుడు వర్షం ఎందుకు కురిపించాడో మీకు ఎవ్వరికీ తెలియన ఒక అద్భుతమైన రహస్యం ఉంది. ఎందుకంటే భగవాన్ సత్యసాయిబాబా వారు ఒక దివ్య పాతికను ఇచ్చారు నాకు. ఆ దివ్య పాతికను అయోధ్యకి తీసుకెళ్ళాను, సరయి నదిలో ఉంచలేదు, కాశీకి తీసుకెళ్ళాను, గంగలో ఉంచలేదు, మరి త్రివేణి సంఘానికి తీసుకెళ్ళాను, అక్కడ కూడా గంగలో ఉంచలేదు. కానీ స్వామి ముసాపేట వచ్చాక ఇక్కడ డైరెక్ట్గా వర్షం కురిపించి ఆ పాతికని పునీతం చేస్తారు భగవంతుడు సత్యసాయిబాబాగారు. ఇది ఈ నీళ్ళు అందరూ వేసుకుంటే అందరూ శుద్ధ అయిపోతారు.
ఇది మీ స్టేజ్ దగ్గరికి దిమ్మతా అందరికీ చాలా పరమ పవిత్రమైన క్షేత్రం అది. ఆ పావుల నుంచి స్వామి ప్రోగ్రాం బాగోపోవాలని మీరు అనుకుంటున్నారు, కానీ ఎంతకి తట్టుకోలేని పరిస్థితిలో మీరందరూ ఉన్నారని స్వామి మీ సలదానాన్ని మీకు ఏర్పాటు చేశారు. అలాగే మేము 2016లో ఈ బాలీకాస్ కార్యక్రమానికి వచ్చాము, అప్పుడు చూశాము. మరి 2016 నుంచి స్వామి ఒక్కసారి కూడా ఛాన్స్ ఇవ్వలేదు, బస్ టికెట్ తీసుకోవడం క్యాన్సిల్ చేయడం అలా జరిగింది. కానీ ఇప్పుడు ఈ అవకాశాన్ని స్వామి నాకు ఇచ్చారు. మీ పిల్లలకి మీ తల్లికి సేవ చేసేలాగా చిన్న ప్రోగ్రాం ఏర్పాటు చేసి వాళ్ళందరికీ నిద్ర నేర్పండి. అటువంటి అవకాశం నాకు స్వామి ఇచ్చారు. గ్యాస్ స్టవ్లు ఎలా ఇప్పాలి, ఎలా రిపేర్ చేయాలి, వాళ్ళందరికీ స్వయంగా చూపుతారు. ఇక్కడ ఈ ఎలక్ట్రికల్ నేర్పిన ఆయన కూడా నేర్చుకున్నారు, అలాగే మన ఎలక్ట్రికల్ శ్రీనివాస్ కూడా నేర్చుకున్నారు. ఎంతో మంది ముందు ఆడపిల్లలు కూడా నేర్చుకున్నారు. అందరికీ సార్ నాకు మరి భగవాన్ సత్యగారు ఈ ముసాఫర్ సమితిలో నాకు సేవ చేసే అవకాశం ఇచ్చినందుకు వారికి మరి ఇక్కడున్న సన్నిగ్రహాలకి ఇతర పెద్దలందరికీ నా హృదయపూర్వక సాయం తాగదండి. ఇప్పుడు చాలా ఆనందంగా జరుపుకోవడం జరిగింది. అలానే ఇంత పిల్లలందరూ పార్టిసిపేట్ చేసే పిల్లలందరికి కూడా సర్టిఫికెట్స్ ఉంటాయి, కానీ అవి నెక్స్ట్ ఇప్పుడు కాకుండా అయితే పిల్లలందరూ కూడా పార్టిసిపేట్ సర్టిఫికెట్స్ తర్వాత డాన్స్లో డాన్స్ ప్రోగ్రామ్లో కానీ స్కిట్లో కానీ ఎవరైతే పాల్గొన్నారో వాళ్ళందరూ కూడా మళ్ళీ వాటికి కూడా బహుమతులు ఉంటాయి. తర్వాత క్రికెట్ మనకి చాలా మంది పెద్దవారు సపోర్ట్ చేశారండి. ఒక వారానికి సంబంధించిన ఫుడ్ అంతా కూడా ఒకరికి ఇచ్చారు. చాలా మంది పెద్దవారు సపోర్ట్ చేశారు. ఇక్కడ మనకి ఈ కార్యక్రమంలో ఫస్ట్ స్వామి గారు స్టేట్మెంట్ కావాలి. వాసం గారు వారికి స్టేట్మెంట్ ఉన్నారు, స్వామి గారు స్టేట్మెంట్ కావాలి. బాబీ మదర్ చక్రపాణి గారు, భవానీ గారు, చక్రపాణి భవానీ గారు స్టేట్మెంట్ కావాలి. సంతోష్ గారు స్టేట్మెంట్ కావాలి. దయచేసి ఈ రిక్వెస్ట్ మన్నించాలి, దయచేసి రావాలని చేశాను. బాబీ బ్రదర్ టీమ్ సైరామ్ అందరూ దయచేసి పెద్దవారికి తప్ప సపోర్ట్ చేశారు. వాళ్ళందరూ కూడా ఎక్కడున్నారో రావచ్చు తెలిసి ఉంటే ఎప్పుడు కూడా పెద్దవాళ్ళు వెనకనే ఉంటారు స్టేజ్ మీద రావట్లేదు. దయచేసి అందరూ కూడా ఇక్కడికి వసంతం గారు, సోమన్ గారు ఇప్పుడు ఫస్ట్ విష్ చేసి సమర్థానికి సమర్థానికి స్టార్ట్ చేయాలంటే పిల్లలకు ఫుట్పాత్ కావడం లేదా పిల్లలకు మనం ఏం చేయగలగాలి, సోమన్ గారు ముందు కావాలి. సోమన్ గారు పిల్లలకి ఫుట్పాత్ కావడమో లేదా ఏం చేద్దామన్న క్వశ్చన్ మార్క్ అని అందరూ ఉన్నప్పుడు సోమన్ గారు, వసంతం గారు ముందుకొచ్చి తప్పకుండా ఫస్ట్ వీక్ మనం చేయడానికి ప్లాన్ చేద్దామంటే పిల్లలు అందరి సెలెక్ట్కి భగవంతుడు అలాగే ఏర్పాటు చేశాడు. వీళ్ళందరికీ సపోర్ట్ చేయి 1 మంత్ ప్రతిరోజు వచ్చి సేవ చేశారు ఫ్యాకల్టీస్ అండి. ఫ్యాకల్టీ మెంబర్స్ అందరూ కూడా స్టోరింగ్ స్లాష్ ఎలక్ట్రికల్ కర్ణాకర్ గారు స్టేట్మెంట్ కావాలి. దయచేసి ఎలక్ట్రికల్ కర్ణాకర్ గారు ఫ్యాకల్టీ మెంబర్స్ ఒకసారి ప్రసన్న ఆల్ ఫ్యాకల్టీ మెంబర్స్ ఒకసారి చదవండి. ఆల్ ఫ్యాకల్టీ మెంబర్స్ చెప్పండి.
అదే
అందరూ ప్లీజ్ మన వీడియోగ్రాఫర్ బొమ్మ అయిన ఆయన ప్రజావాణి వచ్చి వారంలో వీడియో కాల్ చేశారు. మనం అందరూ తెలుసుకునే కూడా ఆయన అభ్యర్థన గురించి చేశారు. నేను తెలుసుకొని సురేష్